안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 양악 수술을 받고 나서 코골이 혹은 심해서 수면 무호흡까지 온 환자분의 사례를 말씀드리겠습니다. 우리가 양악 수술을 시행할 때 고려해야 될 부분이 되게 여러 가지가 있습니다. 하나는 물론 얼굴 예뻐져야겠죠, 미용적인 부분. 두 번째는 밥을 먹어야 되죠, 교합. 세 번째는 우리 악교정, 턱관절을 우리가 고려를 해야 됩니다. 그리고 네 번째는 제일 흔히 놓치기 쉬운 부분인데 호흡을 고려를 해야 돼요. 왜냐하면 우리가 윗턱, 아래턱이 앞뒤로 어떻게 움직이느냐에 따라서 기도가 좁아지기도 하고 넓어지기도 합니다. 그런데 그 중에서 오늘은 기도가 너무 좁아져서 잠을 잘 때 남편분이 나가시라고 그러고 굉장히 구박을 당하신 환자분의 슬픈 이야기입니다. 자, 먼저 엑스레이 옆면, 세팔로메트리라고 불리는 엑스레이 사진 옆면, 측면 사진을 보실까요? 그러면은 여기 빨강색 화살표가 가리키듯이 턱 플레이트가 안쪽으로 깊게 들어가 있어요. 그 말은 윗턱이 그만큼 뒤로 들어가 있다는 얘기입니다. 윗턱을 지금 플레이트로 봐서는 4mm 정도 들어갔어요. 근데 4mm를 뒤로 넣는 거는 굉장히 위험합니다. 아무리 많이 넣어도 3mm 이상 들어가면 안 돼요. 사실은 3mm도 위험합니다. 그러면 나와 있어서 집어넣어야 될 때는 어떻게 하느냐? 양악을 하는 게 아니라 양악 수술과 돌출입 수술을 동시에 시행을 해야 됩니다. 그 수술에 대해서는 추후에 또 말씀드릴 케이스가 많아요. 오늘은 이렇게 윗턱이 너무 들어가서, 윗턱이 이렇게 많이 들어가면 윗턱 뒤쪽에 있는 기도가 좁아지겠죠. 저는 엑스레이를 딱 보는 순간 숨은 쉬세요 라고 제가 여쭤봤습니다. 숨을 제대로 쉴 수가 없습니다. 다른 사진 보실까요? 자, CT를 보시면, 여러분들 좋아하는 3D CT 보시면 더 확연하게 빨간색 화살표가 가리키고 있죠. 플레이트가 뒤쪽으로 4mm 정도 들어가 있습니다. 즉 윗턱이 뒤로 4mm가 들어간 거죠. 4mm, 굉장히 큰 수치입니다. 다른 사진 보시겠습니다. 자, 플레이트를 아주 잘 볼 수 있는 각도에서 플레이트를 제일 잘 볼 수 있는 음영으로 제가 캡처를 해봤습니다. 지금 빨간색 화살표가 가리키듯이 4mm, 여기서 보면 4mm가 아니라 한 5mm 들어간 것 같아요. 그래서 이렇게 쑥 들어갔는데 윗턱이 아주 위험합니다. 그래서 이 환자분께서는 양악 수술을 받으시고 나서 코골이와 수면 무호흡으로 고생을 하셨어요. 그래서 제 블로그를 보시고 저를 찾아오셨습니다. 최근에 저희 병원의 양악 재수술 케이스가 아주 급증하고 있습니다. 급증하고 있는데 그 양악 재수술의 원인 중에 절반 정도가 바로 이 기도와 관련된 수술이에요. 즉 양악 수술 받았는데 기도가 좁아서 코를 골아요, 아니면 숨을 못 쉬어요, 아니면 자다 깨요. 그래서 재수술의 절반을 차지하는데 반드시 양악 재수술을 통해서 윗턱, 들어가 있는 윗턱 혹은 짧아진 윗턱을 앞으로 빼거나 다시 늘려주셔야 됩니다. 이거는 잠을 못 자거나 자다가 숨이 막히면 생명과도 관련이 되기 때문에 반드시 재수술을 받으셔야 돼요. 그래서 이 환자분도 재수술을 하십니다. 재수술 후 사진 보실까요? 네, 사진을 보시면 아까 플레이트가 뒤쪽으로 쑥 말려 들어가 있었는데 이제 앞쪽으로 쑥 나왔죠. 즉 4mm를 전진을 했습니다. 그래서 우리가 2차원적으로 4mm가 전진이 되면 기도는 3차원적이죠. 4mm의 제곱이, 세제곱이 늘어나게 됩니다. 그래서 이분은 양악 재수술, 얼마나 큰 수술이에요. 근데 수술 받은 날 오후부터 숨쉬기가 너무 좋아서 너무 기분이 좋으셨다고 굉장히 좋아하시는 환자분이십니다. 다른 사진 보실까요? 다른 CT 사진 보시면 아까 뒤쪽으로 4mm에서 5mm가 쑥 들어가 있던 윗턱이 앞쪽으로 수술 전으로 회복이 되었습니다. 그래서 이제 코를 건다든가 수면 무호흡이 온다든가 기도가 좁아질 일은 없겠죠. 환자분께서 수술 당일부터 너무 좋아하셨어요. 숨쉬기가 편하다고. 원래 양악 수술 받으시면 숨쉬기가 곤란하다고 그러는데 이분은 양악 재수술, 그런데 수술 당일부터 숨쉬기가 너무 좋으시다고 합니다. 다음 사진 보시면 역시나 플레이트가 일자로 앞으로 나와 있습니다. 즉 수술 전에 4mm에서 5mm 들어가 있던 뼈를 앞으로 전진을 시킨 거죠. 그래서 윗턱, 아래턱이 동시에 나옴으로써 기도가 많이 넓어졌고 턱 끝도 제가
이설근과 함께 전진을 한 모습입니다. 그래서 환자분 숨쉬기가 너무 좋아지셨겠죠. 자, 그래서 오늘은 양악수술 후에 기도가 좁아져서 수면무호흡 또는 코골이로 고생하신 환자분의 양악 재수술 이야기였습니다. 다시 요약을 해드리면 양악수술을 할 때 반드시 고려해야 될 사항, 미용적인 의모, 교합, 턱관절, 호흡, 기도까지 고려를 하셔야 한다는 사실을 말씀드립니다. 그래서 우리가 위턱, 드라마틱한 효과를 얻기 위해서 위턱을 확 줄인다든가 위턱의 길이는 저는 2mm, 3mm 이상 줄이지 않습니다. 혹은 나뭇잎을 집어넣기 위해서 위턱, 아래턱을 뒤로 밀어넣는데 밀어넣는 것도 3mm 이상 밀어넣으시면 안 돼요. 그럴 때는 다른 수술법을 활용을 하셔야 됩니다. 그래서 그런 기도 부분도 굉장히 생명과 직결이 되기 때문에 고려를 신중하게 하셔야 된다는 말씀을 드립니다. 자, 닥터봉TV 오늘은 양악수술 후에 발생한 코골이, 수면무호흡을 가진 환자분의 양악 재수술 이야기였습니다. 최봉균이었습니다.